الحمد لله والصلاة والسلام على رسول الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މައިންބަފައިންނަށް އެންމެ ބޮޑަށް އަމުރު ކުރައްވާފަވާ އެއްކަމަކީ، ދަރިންގެ މެދުގަ ޢަދުލުވެރިވުން. އެ ޢަދުލުވެރިކަމަކީ އެއީ، އޭގެ ސަބަބުން ދަރިންނަށް މައިންބަފައިންނަށް އިޙްސާންތެރިވުމަށް އަދި މައިންބަފައިންނަށް ކިޔަމަންގަތުމަށް ބާރުއަޅާ ކަމެއް. އަދި އެ ޢަދުލުވެރިކަން ނެތިއްޖެ ކަމުގަ ވާނަމަ، ދަރިންގެ މެދުގަ ފިތުނަ ފަސާދަޔާ، ބައިބައިވުމާ، ރުޅިވެރިކަމާ، ޙަސަދަވެރިކަން އާލާވެގެން ހިނގާދާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، اتقوا الله واعدلوا بين أولادكم. ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އަދި ތިޔަބައިމީހުންގެ ދަރިންގެ މެދުގަ ޢަދުލުވެރިވާށޭ. އެއްދުވަހަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ މަޖްލިސްގަ އިންނަވަނިކޮށް، އެތަނަށް އަންނަނީ ކުޑަ ކުއްޖެއް. އެ ކުއްޖާ އައިސް އެ ކުއްޖާގެ ބައްޕާފުޅުގެ ކައިރީގަ މަޑުކުރުމުން، އެ ކުއްޖާގެ ބައްޕާފުޅު އެ ކުއްޖާގެ ބޮލުގަ ފިރުމާލެއްވުމަށްފަހުގަ، އެ ކުއްޖާ ބައިންދަވަނީ އެ ބޭކަލެއްގެ މާކަޅުވާ މަސްގަނޑުގެ މަތީގަ. އެއަށްފަހުގަ އޭގެ އިރުކޮޅެއް ފަހުން އަނެއްކާވެސް އަންނަނީ ކުޑަ އަންހެން ކުއްޖެއް. އެ ކުއްޖާ އައުމުން ހަމަ އެ ކުއްޖާގެ ބައްޕާފުޅު އެ ކުއްޖާގެ ބޮލުގަ ފިރުމާލެއްވުމަށްފަހުގަ އެ ކުއްޖާ ބައިންދަވަނީ ބިންމަތީގަ އެ ބޭކަލެއްގެ ކައިރީގަ. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ތިބާ، ތިބާގެ އަނެއް ފައިގެ މަތީގަ އެ ކުއްޖާ ބައިންދަވަންވީ ނޫންތޯއޭ؟ ދެން އެކަލޭގެފާނު އެގޮތަށް ޢަމަލު ކުރެއްވި. ޢަމަލު ކުރެއްވުމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، މިހާރު ތިބާ ޢަދުލުވެރި ވެއްޖައީމުއޭ. މި އުއްމަތުގެ ސަލަފުން ވަރަށް ބޮޑަށް އެ ބޭކަލުންގެ ދަރިންގެ މެދުގަ ޢަދުލުވެރިވުމަށް ލޯބި ކުރެއްވި. އެކަމަށް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެއްވި. އިބްރާހީމު ނަޚަޢީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، ތިމަން ބޭކަލުން ދަރިންނަށް ބޮސް ދެއްވުމުގަ ވެސް ޢަދުލުވެރިވުމަށް ލޯބި ކުރައްވަމޭ. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ދަރިންނަށް ޢަދުލުވެރި ނުވުމަކީ އޭގެ ސަބަބުން އިޖުތިމާޢީ އަދި ނަފްސާނީ ވަރަށް ގިނަ ބަލިތައް މުޖުތަމަޢު ތެރޭގަ ފެތުރެން މެދުވެރިވާ ސަބަބެއް ނުވަތަ އުފެދެން މެދުވެރިވާ ސަބަބެއް. އެހެންކަމުން ﷲ އާ މެދު ބިރުވެތިވެ، ތިޔަބައިމީހުންގެ ދަރިންގެ މެދުގަ ޢަދުލުވެރިވޭ.